ލަސްތަ؟ އޮފީސް ނިންމާފަ ހާދަ އަވަހަށް ގެއަށް ވަދެވޭދޯ މިހާރު؟ ކައި މަށާ އިނދެގެން އުޅުން އިރު، އިރުއޮއްސިގެން މެންދަން ވާއިރުވެސް ގެއަށް އާދެވޭ ކަމަކަށް ނުވޭ. ދެން އެހެންތާ ވާނީ، އެވަރުގެ އަންހެނެއް ލިބުނީމަ. މަށަކީ އެއްވެސް މީހެއް ނޫން ވިއްޔަ. ހައްވާ، ތި ދެން ކޮން ކަމެއް؟ މިހާރު ހައްވާގެ އުނދަގޫ ވަރަށް ބޮޑުވެއްޖެ. ފެންނަ ކޮންމެ ތާކުން މިހާރު މަށާ ދިމާކޮށް ހަޅޭއްލަވަނީ. ގެޔަށް އަންނައިރަށް ގޭ ދޮށުން، އޮފީހަށް ދާއިރަށް އޮފީސް ދޮށުން. ނުވިތާކަށް ކަންމަތީ ފިހާރަ ދޮށުން. ތިކަން ހުއްޓަން ވެއްޖެނު. ނުހުއްޓާނަން. މިބުނީ ނުހުއްޓާނަމޭ. ކަލެއަށް ހަމަނޭވާލިޔަކަ ނުދޭނަން. މަ ކަލޭގެއަށް ވަދެއެއް ނޫނެއްނު މިހުރީކީ. މަ ކުރާނެހާ ކަމަކާ މަ އުޅޭނެހާ ގޮތެއް އެނގޭނީ މަށަށް. ކަލެއަކަށް ނޫން. އިނގިއްޖެތަ؟ ކިޔާ އެއްޗެއް މި ކިޔަނީ އަނގައިން. މަށެއް ގަޔަކު އަތެއް ނުލަމެއްނު. ދެން؟ އަނެއްކާ މިއަދުވެސް ހުރެބަލަ ނިކަން. އަހުމަދު، މީ ކިހާ ދެރަ ކަމެއް؟ އަހުމަދާ އިނީންސުރެން އެ ހައްވަގެ އުނދަގޫ ނުޖެހޭ އެންމެ ދުވަހެއްވެސް ދިޔަތަ؟ އަހުމަދު އަޅާ ނުލާން ބުންޏަސް މަށަކަށް ނުފެނޭ މިހެން އަބަދު މިކަން ވާން ދޫކޮށްލާކަށް. މިހާރު އަހަރުމެން އިނދެގެން އުޅޭތާ 3 އަހަރާ ބައި ވީ. ގައިމު އެކަން ހުއްޓެންޏާ ހުއްޓޭހާ ދުވަސްވެސް ވެއްޖެއެއްނު. މަ ބޭނުން މިކަމަށް ހައްލެއް ގެންނަން. މިހެން އަބަދަކު ނޫޅެވޭނެއެއްނު. ރިޕޯޓް ކުރަންވީއެއްނު. ތިކަމުން ސަލާމަތްވާން ބޭނުން ނުވަނީތަ؟ ބޭނުން ނުވަނީކީ ނޫން. ކިތަންމެހާސް ބޭނުން މިކަމުން ސަލާމަތްވާން. އެކަމަކު ކިހިނެއް ހަދާނީ؟ ކާކު ގަބޫލު ކުރާނީ އަންހެނަކު އައިސް ފިރިހެނަކަށް އުނދަގޫ ކުރަނީއޭ ބުނީމަ؟ މަވެސް މިހުންނަނީ ހަދާނެ ގޮތް ނޭނގިފަ. އަނެއްކާ އޭނަ ކިޔާ އެއްޗެއް ކިޔަނީ ދުރުގަ ހުރެގެން. މަށަށް މިކަން ހުއްޓުވޭނެ ގޮތެއް ނޭނގިފަ މި ހުންނަނީ. ކިހިނެއް ކޮން ގޮތަކުންބާ ހިތަށް އަރާ ހުއްޓުވާނީވެސް؟ މަވެސް ބޭނުން މިކަމަށް ހައްލެއް ގެންނަން. މިހާރު މީ އާއްމު އުނދަގުލަކަށް ވެއްޖެ. އަނެއްކާ ދަރިފުޅު އަޑުއްޖެ ސުވާލުވެސް ކުރާނަން. ވިސްނާ ވިސްނާ ބޯ ފަޅައިގެން ދާވަރު ވެއްޖެ. އަހުމަދު، ކަލޭ ހީކުރީ ފުލުހުންނަށް ރިޕޯޓު ކުރީމަ މަގޭ ކައިރިން ކަލޭ ސަލާމަތް ވެވޭނެ ކަމަށްތަ؟ ތިކަމެއް ނުވާނެ. އަދިވެސް އަންނާނަން. ޖެއްސުން ވެސް ކުރާނަން. މަ ވަރިކޮށްފަ ކަލޭ ހީކުރީ އުފަލުގަ އުޅެވޭނެ ކަމަށްތަ؟ ނޫޅެވޭނެ. އުޅުނަކަ ނުވެސް ދޭނަން. ގޭދޮށަށް ވެސް އަންނާނަން. އޮފީސް ދޮށަށް ވެސް ދާނަން. މަގުމަތިން ވެސް ދިމާ ކުރާނަން. އިނގިއްޖެތަ؟ މިއައީ ގެވެށި އަނިޔާއާ ބެހޭގޮތުން މައުލޫމާތު ސާފުކޮށްލަން ވެގެން. އާދެ، ވިދާޅުވެލައްވާ، ކޮންކަހަލަ މައްސަލައެއްގަތޯ ލަފާ ބޭނުންފުޅުވެލައްވަނީ؟ އެހެންވީމަ ތި ހާލަތުގަ އެންމެ ރަނގަޅުވާނީ ރައްކާތެރިކަމުގެ އަމުރަކަށް އެދި ކޯޓަށް ހުށަހެޅިއްޔާ. ރައްކާތެރިކަމުގެ އަމުރަކީ ކޮބާތޯ؟ އާދެ، ރައްކާތެރިކަމުގެ އަމުރަކީ ގެވެށި އަނިޔާ ކުރާ މީހާގެ މައްޗަށް ގެވެށި އަނިޔާ ނުކުރުމަށް ކޯޓުން ކުރާ އަމުރެއް. އަދި އެ އަމުރަކީ ގެވެށި އަނިޔާގެ އަމަލު ހިންގާ މީހާގެ މައްޗަށް ވަކި ކަންތައްތަކެއް ކުރުމަށް ނުވަތަ ވަކި ކަންތައްތަކެއް ނުކުރުމަށް ކޯޓުން ކުރާ އަމުރެއް. މިހާރު އަހުމަދު ދިރިއުޅޭ ގެޔަށް ނުވަތަ އޮފީހަށް ނުވަތަ މިނޫންވެސް އެހެން އެއްވެސް ތަނަކަށް ވަދެ ނުކުތުމަށް ހުރަސްއަޅާ ކަމަށްވާނަމަ، އެކަން ހުއްޓުވުމަށްވެސް އަމުރަކަށް އެދެވިދާނެ. ގެވެށި އަނިޔާ ކުރާ މީހާ މިނޫންވެސް އުނދަގުލެއް ކުރާ ކަމަށް ވާނަމަ، ނުވަތަ ބަހުގެ ހަމަލާ ދޭނަމަވެސް، ނޫނީ ފަހަތުން ގޮސް އުޅޭ ނޫޅޭ ގޮތް ބެލުމާ، ނޫނީ އަހުމަދަށް އެއްވެސް އުނދަގުލެއް ކުރާ ކަމަށް ވާނަމަ، އެކަން ހުއްޓުވުމަށް މި އަމުރުގަ އެދެވިދާނެ. ގެވެށި އަނިޔާ ކުރާ މީހާ ރައްކާތެރިކަމުގެ އަމުރާ ހިލާފްވެއްޖެނަމަ، އެ ކުރަނީ ގާނޫނީ ގޮތުން ޖިނާއީ ކުށެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި މައުލޫމާތަށްޓަކާ.